höh 남수리, 수리, 가자! 남수리, 꺼! 공기 짤리잖아요 용담해요 지도 눈물도 없는 사람도 나무를 좋아할 수 있어요 그리고 저는 피도 넘치고 죄송합니다 피도 충분하고 피도 넘치네 나 그 입 좀 안 담니 니 그 팔락거리는 혀 꽝꽝 얻어서 부숴버린다 아 웃겨 페리스보다는 아테나 쪽이 더 높다. 정말이야. 컷 됐어요? 싫어.